산성화물이고요. 하나는 정수기물이고 하나는 수돗물입니다. 똑같은 그 산성도를 알아보는 시약이에요. 이 시약을 동일하게 따라주었을 때 이 물이 어떻게 변하는지 한번 보여드리도록 하겠습니다. 색깔 다 너무 예쁘죠? 자, 여러분들이 가장 많이 드시는 물이 바로 정수기 물이에요. 얘가 바로 정수기 물입니다. 노란색으로 너무 예쁜데요. 이 노란색이 바로 산성을 나타냅니다. 그렇기 때문에 여러분들이 시원하고 편하고 맛있다고 마시는 물이 이렇게 산성으로 되어 있는 물이라면 안 그래도 늙고 병들어가고 우리 몸이 산성화가 되어가고 있는 몸에 70%의 물을 바로 이 산성으로 채우고 있다는 거죠. 이 산성으로 채웠을 때 우리 몸은 더욱더 병들고 약해지게 됩니다. 그리고 요거는 초록색인데요. 중성입니다. 바로 수돗물이에요. 그래서 정수기물 드시는 것보다 수돗물 끓여서 드시는 게 차라리 건강하다라는 말이 나왔죠. 우리나라에 정수기가 보급되고 나서 암 환자가 더 많이 생겼다는 그런 말도 있습니다. 여기 이렇게 보라색으로 예쁜 색은요, 알칼리입니다. 이게 바로 저희 햇사토와 수소수입니다. 수소수이기도 하면서 알칼리 수이기 때문에 수소가 들어가 있는 물과 알칼리 수를 같이 드셨을 때 얼마나 우리 몸이 건강해지고 우리 몸에 좋은 혜택을 줄지는 여러분들이 생각만 해보셔도 바로 아실 수 있을 거예요. 요거를 내 건강 상태를 간단하게 확인하는 방법이 있는데 오늘은